내게 오지 않은 날들 신앙송 이은주 눈가리기를 한 노새처럼 집과 학원을 오가며 다른 길은 쳐다보지 못하고 챗바퀴 도는 듯 했던 서른의 동안의 날들 예고 없이 발톱을 세운 선인장 가시에 안개의 미궁을 헤매는 동안 어디로 발끝을 놓아야 할지 모른 채 홀로 뛰어든 낯선 길 어쩌면 광야 같은 그 길에서 나는 콩나물 시루에 잘못 들어가 뿌리를 내린 강낭콩 같은 끔찍하고 두려운 시루에서 나락으로 빠져드는 듯 어지름증을 느끼게 될지도 모른다 내게 오지 않은 밤거리로 쏟아지고 버려지는 별빛 눈부심이 유리창을 짓밟아 흔들지라도 그 길 앞에서 마음속 깊이 자리하고 있는 겨울나무 웅이에도 싹을 밀어 올리고 봄꽃을 피워 올릴 수 있을 것 같은 물건이 봄 햇살처럼 퍼진다 시청해주셔서 감사합니다. 시청해주셔서 감사합니다. 아멘